যারা এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, তারা প্লিজ চ্যানেলটি সাবস্ক্রাইব করে নিন এবং তার পাশে যে বেল আইকনটি দেখতে পাচ্ছেন, এটাতেও ক্লিক করে রাখুন। এরপরে যখনই আমি ভিডিও আপলোড করব, আপনারা সাথে সাথে নোটিফিকেশনটি পেয়ে যাবেন। ও কই থাকি আইলায়? লন্ডন থাকি আইলাম। তুমি বাড়িত থাকি আইলায়? যেখান কইছি মনো থাকে যেন। টিকু মিয়া, তোরে নু কইছি আমার এলাকাত হামাইতে না। এরে হুনো, এলাকা কেউরির বাপর নায়। হুন টিকু মিয়া, বাপ তুলিয়া কইস না, দাঁত ভাঙ্গিয়া কলটি আতো ধরাই দিমু। আন চিবাইতে পারতে না। এ বেটা, এই ঘটকগিরি তো বউত দিন ধরি কররে, বালা এখান বিয়া গাওয়াইয়া দিতে পারছস নি? কিতা কইলে? চেয়ারম্যানর বউ কে আনিয়া দিছে? আমি আনিয়া দিছি। আর অউ যে বটাই, বটাইর বউ কে আনিয়া দিছে? ইখানও আমি আনিয়া দিছি। এরে হুনো, ইতা কম দামি বিয়া টিকু মিয়ায় সপ্তাত 11 খান করি ফেলায়। ও শুনো ভাই। যেবায় আইছস, ওবায় যাগি, আমার মক্কেলর লগে কুন্তা মাতবে না। আমার এমরা ঠেকছে তুমার মক্কেলর লগে মাততাম। বালা দামান কইন্যা দরকার অইলে আমারেও ডাকে, এ আবার বুলে ঘটক। বউ, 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 বউ। তুমি কিতা ঘটক নি? হায়, হায়। ওবা, ওই দেখো তাইন জিকাইরা আমি ঘটক নি। কইলা আমি কইছি ঘটক। ঘটক সাব, আও। এরে হুন, আর জ্বালাইস না, যেবায় আইছস ওবায় যাগি। ওবা হুনো, হুনা ভাই, রাগ করো ভাই। দুইজনে মিলিয়া আমার কথা খান হুনো। ওবা, তুমারে এখান কথা জিকাইতাম। মনো কুন্তা নিও না। তুমি আমারে চিনো, আমার নামখানও জানো, হ্যাঁ? কিন্তু আমি তো তুমারে চিনি না। ওই দেখো কত বড় বেইমান। আগে নু কইছলা তুমার মক্কেল। নাগাছির পুয়া, বান মারি মারি লইমু। অকলতাত মাতস কেনে? আমি তানে জিকাইছি। ওবা, আমি একজন বালা ঘটক তুকারাম। তুমার খবর পাইছি আমি তালতলা ওসির গেছ থাকি। হে আমার আপন হদ্দর কুটুম, আমার আব্বার হালার চাচার ঘরর ভাইর ঘরর ভাতিজার ঘরর নাতি। তাইন আমারে খুব বালা করি চিনইন। কুনু মামলাত হামাই গেছলায়, অউ গিয়া পরিচয়। তোর বউ বাগাইয়া নিছলাম। ছাত্তির কুরানো উল্টি দিব। তুমরা দুইজনে মাইর করতায় না আমার কথা হুনতায়? কও, কও, ইগুলা হুনলে তো অসুবিধা, বিদায় করি দেই। হুনো, দুইজনে মিলিয়া আমার কথা খান হুনো, আমি কিতা কই। পরুদিন আমার ভাগ্নি আর লন্ডন থাকি। বালা এগু দামান্দর দরকার আছে। ফুরি, ইগু কিতা আঙ্গার নি? না, কইছলাম আর কি, বিয়াতা নি না আবাতা? না বা, আবিতা। অউ 1995 তার মার বিয়া অইছিল, লন্ডন গেছিল। আর অউ পরুদিন আর। আচ্ছা। দামান চাইলে পাইলিমু, একটু গরিব আর কি। এত গরিবর মাঝে দিতাম নায়, মোটামুটি একটু ধন দৌলত থাকতে অইবো। আমার এগু দামান আছে, হে বড়লোক, বিয়া করিয়া লন্ডন যাইতো, টেকা দিবায় কত কও, লাগাই দিমু। হুনো বুড়ার মাত, টেকা বুলে আমি দিতাম, টেকা আমারে দিতে অইবায়। আমার ভাগ্নির অইলো গি লাল পাসপোর্ট, পয়সায় আমার পিছেদি ঘুরায়, বুঝছো? এক কাম করো, মাইর কাজিয়া বাদ দেও, দুইজন এক অই যাই। খরচ দিয়া যা পাইমু, দুই ভাইয়ে বাটিয়া নিমু। কুনু টেনশন করিও না, টেকা লওয়ার রাস্তা আমি বাতাইয়া দিমু। সোনা ভাই, তুমি অইলায় গি কইন্যার পক্ষ, আর তাইন অইলা গি দামান্দর পক্ষ, বুঝছো নি? কইন্যা দেখতে দেখতে বেটা টেকা 2 লাখও খুয়াইলাম। আব্বা, এই বিয়া শাদির চিন্তা বাদ দিয়া আমারে বিদেশ পাঠাই দেও। বিদেশ যাই। বিদেশ? বিদেশ পাঠাইতে গেলে বেটা টেকা 4 লাখর দরকার, আর আমার কাছে আছে মাত্র 2 লাখ টেকা। অত লোভ বালা নায় আব্বা, বিয়া করলে তো আরো বেশি টেকা লাগবো। তুমি আমারে জ্ঞান দেওয়া লাগতো নায়। এই পর্যন্ত তুমার তলে আমার 1,47,597 টেকা খরচ অইয়া আছে, খাতায় কলমে আমার লেখা আছে। লন্ডনি ফুরিয়ে কিতা অগুন দিলাইবো নি আপনারে? তুই বড় অলক্ষী রে ফুয়া। শমশের মামু বাড়িত নি বা? আমি টিকু মিয়া ঘটক। ও, তুমি আইছো নি বা, টিকু ভাই? আও, আও, আও। বই। ও, তুমার কথাউ মাতরাম। ও, সোনাউল্লা ঘটক। তান এগু ফুরি পরুদিন লন্ডন থাকি আর। তানরে টেকা 500 খরচ করিয়া লগে করি আনছি। ভাইসাব, বিবরণ আমারে ভাঙ্গিয়া কউক্কা। কইন্যার লাল পাসপোর্ট, অউ কইন্যারে বিয়া দেওয়ার লাগি তারা লন্ডন থাকি আর। মাঝখানো অবশ্য কইন্যার মামুয়ে কিছু দালালি খাইবো, অবশ্য খাইলেও ঘটনা ঘটাইয়া দিতো পারে। বাজেটটা কত টেকার মাঝে অইতো পারে? সরজমিনো বইয়া মাতিলাইমুনে, আর অউ সুযোগে কইন্যাও দেখিলাইলাম। আগে খবর লইয়া দেখইন, কইন্যা এগু বিয়াতা না আবিতা। লন্ডনি কইন্যাগুলার বউত খুঁত থাকে। ও দেখা না, তুই যদি বিয়া না করো, তে আমি করমু। ওবা, তুমরা আমারে খবরটা তাড়াতাড়ি জানাও। তুমরার ভাড়া কত লাগবো? টেকা 50,000 দরকার। ঘর ভাড়ার কারেন্ট বিলেই তো মারিলায়। তুমি বইয়া বইয়া খালি আঙ্গুল চুও, চাইরোবায় ঘটক লাগাও। কিন্তু কইন্যা কই? কইন্যাও তো পাইরাম না। কইন্যার ব্যবস্থা আমি করমু, না অইলে আমারে দেখাও। শমশেরনগরর কামরুলে কত টেকা সালামি দিছে? 3,000। আর ক্যাশ 3 লাখ নিয়া ভাগি গেছে। আর আইতো নায় মনো কয়। শেষ। আইলে আউক, না আইলে নাই। তুমি চাইরোবায় ঘটক লাগাও। আচ্ছা। হ্যালো। জি অয়, জি অয়, আমি কইয়ার। তুমরা অখন কই? আচ্ছা, আচ্ছা, অনো থাকো, আমি আরাম। ঘটক দুগু আইছইন। আর দেখা দেখির কথা জিগাইলে আমি কিতা কইতাম? তারারে কইও পরশুদিন কইন্যা আইয়া দেখিয়া যাইতো। অউ দিন বিকালে দেখা, মাত, তারিখ সব অইবো। অইবো যে, ইখান আমি বালা করিয়া জানি। মামুরে একটু বুঝাইলে কাম অইযিবো। তে টেকা কত চাইতাম? 1 লাখ টেকা। 1 লাখে অইতো নায়, কিছু বেশি লইতা অইবায়, আমারে দিতায় না নি? আমারও তো কিছু লাগবো না নি? দামান আমরা রেডি। দামান্দর বাপে কইছে, ফুয়া যদি বিয়া করে না, তে বাপে করবে। বুঝলাম না। ইখান এখান কথার কথা কইছে, বাপে কুনু আর বিয়া করবো নি? তুমরা আমার কথা হুনো, এখান কথা কই। পরশুদিন আর আমার ভাগ্নি লন্ডন থাকি, তুমরা আমার বাসার সামনে লুকাইয়া থাকি যাইবায়। দামানরে আর দামান্দর বাপরেও রাখি দিবায়। যদি পছন্দ লাগি যায়, তে লাগাই দিমু নে। তুমি আন্তাজে বেটায় খরচ করতে পারো। বিচারা বেইমান যদি অয়, তে ইমান আছে। অত ভেজালর দরকার নাই। সুজাসুজি তারিখ দেও, আমরা গিয়া কইন্যা দেখি। পরুদিন জোহরর বাদে কইন্যা দেখাত আইও। আর কইছিলাম কিতা, ডাইরেক্ট মাতিলাইন যান যে কইন্যার মামুরে টেকা 1 লাখ দেওয়া লাগবো। তারারে দুইজনরে দিমুনে অন থাকি 20,000 দিমুনে। ইতার সুযোগ দামান্দর বাপে জীবনেও পাইতো নায়। আমরা আইজও তারিখ জানাই। জীবনেও জানাইতো নায়। টেকা 500 নিছে নি দোষে, ইতা দুনুগু আর আইতো নায়। ঘটক বাটপার, কিন্তু বেইমান নায়। অইতো পারে, একবার না অইলে আরেকবার। শমশের মামু বাড়িত নি বা? আমি টিকু মিয়া ঘটক। কিতা কামলান মাতছো, অখান আগে কও। কইন্যার মামুরে 1 লাখ, আর আমরারে 1 লাখ, আর কুনু খরচ নাই। পরুদিন কইন্যা দেখাত যাইতাম। আল্লায় যুদি আমার ফুয়ার মনর আশাখান পুরাইন, কইন্যার মামুর কথা ঠিক থাকবো। তুমরা দুইওজনরে আমি 50,000 টেকা দিমু। কইন্যার মামুয়ে দিবো 20,000, আর দামান্দর বাপে 50,000, 70,000, এ? ই তো আপনারে এখান কথার কথা কইলাম। ইয়ে কথা অইলো, আপনে খুশি অইয়া যা দেইন আর কি। অউ দেখো রে বা, তুমরার কথায় আর আমার মনর কথায় মিলি যারগি রে বা। মাতে কথায় অই গেলে গিয়াও, কইন্যা দেখিয়াউ বিয়ার তারিখ ফালাই দিমু। ঠিক আছে, তারিখ অউ দিনউ ফালাই দিমু। হুনো, পরদিন আর কেউরে তারিখ উরিখ দিও না। ফুড়ি এগু পাইছি, সমস্যা অইলো টেকা 10,000 চার। দিলাম 10,000। ফুড়ি সুন্দর নি? আরে সুন্দর নি, আরে ফুলপরির মতো লাল টুকটুকে ফুড়ি। আচ্ছা হুনো, অখন বাজারো যাও, 2 কেজি গরুর মাংস আর আমার লাগি এক প্যাকেট সিগারেট আনিও। আচ্ছা, বাজারো যারাম, টেকা দেও। কেনে, কালকে যে 3,000 টেকা আমরা সালামি পাইলাম, অন থাকি বাজার করিলাও। ও, রইছিল নি? হো। আমার কি আল্লায় ভুলি গেছি। আচ্ছা, আচ্ছা। পরর টেকা পকেটো হামাইলে হিগুইন আর মনো থাকে না, হিগুইন নিজরউ অইতা। ভাইয়া, ভাইয়া। ও ভাইয়া। ইয়া, এই। কইন্যার বইনর গেছ থাকি আমরা কিচ্ছু পাইতাম নায়। দামান্দর বাপর গেছ থাকি 1 লাখ টেকা লইমু, লইয়া তুই 20, আমি 20। আর কইন্যার মামুরে দিলাইমু 60,000। দিয়া বুঝমু, হেতে যুদি দেয় না, কিতা কস? ঠিক আছে। হ্যাঁ? আয়, আয়। তে চল। আয়। শয়তানর ফুড়ির ভিতরে এত ভেদ, শয়তানর ভিতরে এত ভেদ নাই। কুনু লাজে কিতা করি, কুনু আহলে বুদ্ধি আছে। তিন মাথার গালা লইতাম অইবো, আচ্ছা দেখি, আল্লায় কিতা করে। এই, এই, দামান্দ, দামান্দর বাপ হকল নু আইছইন। ওই। হানো গেলা বেটি? আইউক্কা, তারা নু আইছইন। আইউক্কা, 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 আইউক্কা। আইউক্কা, আইউক্কা। যাউক্কা, যাউক্কা। ও ভাই, বাবা। ও, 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 আও। ভাগনি হানো বেটি? ভাই আও, তারা নু আইছইন। আসসালামু আলাইকুম। আপনারা ভালা আছইন নি? অয় গো মাই, ভালা আছি। তুমি বও। আপনারা হয়তো জানইন আমরা এক মাসর লাগি আইছি। জানছি গো মাই, জানছি। টিকু মিয়া ঘটক খরা ফুয়া, ইতা সবরে কইয়াও আনছি। আপনারা আগে কইন্যা দেখিলাইন, আমরা বিস্তারিত পরে বইয়া মাতমু। তে কথার গুড়িত যাও, আমি তো মনত করছি অগু কইন্যা। আপনারা বউক্কা, আমি তাইরে লইয়া আই। আমি তো মনে করছি তাইনও কইন্যা, হুরুবইন মনে হয় আরো সুন্দর অইবো। আস্তে মাতো, ইটা ভদ্রলোকর বাড়ি। আর সালাম দাও। ও বেটি। না, না, তারা মাতাইবা, তারা। আপনারা কিছু তাইরে মাতাইতে চাইলে মাতাইতা পারতা। মাতাউক্কা, সমস্যা নাই। ও বেটি, তুমার নাম কিতা গো মাই? পরি আক্তার। পরি আক্তার। মাশাআল্লাহ, সুন্দর নাম গো। তুমার আম্মা আইলা না কেনে গো? আম্মা তারিখখানো আইবা। আমার বইনে মনে অর চার দামান্দর লগে প্রাইভেট কিছু মাততো। ও গো মাই, অনকুর যে যুগ, তারা আগলাউ মাতুক তো। আপনে একটু আইউক্কা, আমার বইনে আপনার লগে প্রাইভেট কিচ্ছু মাততো চার। কত বড় টাউর দেখো, ইজাত বেটি আমার বাপর পুতেও দেখছইন না। এবার আপনারা আসল কথা কউক্কা, আমার বইন আপনারার পছন্দ অইছে নি? সোনার টুকরা ফুড়ি, পছন্দ না করিয়া পারমু নি বেটি? লেনদেন থাকলে মাতিলাউক্কা। লেনদেন আবার কিতা? আমরা কিতা ফকির নি? দেখইন, দামান আমার পছন্দ অইছে, আমার বইনরও আশা করি পছন্দ অইবো। একটা পার্টি আমারে বেরিয়া ধরছে, আমার বইনগু দিলাইতা। আর বিয়ার সম্পূর্ণ খরচ তারা বরণ করবো কইছে। দামান লন্ডন যাওয়ার সময় কইছে টেকাও 10 লাখ দিবো। কিন্তু দামান্দ আমার পছন্দ অইছে না। এরা আবার খুব প্রভাবশালী মানুষ অবশ্যই। আর আমি চাইরাম বিয়াটা চুপিয়া গাইলাইতাম। এরা জানলে আসলে বিয়াটা ভাঙ্গিলাইতো পারে। আপনে যেমলান চাইন গো মাই, অলানউ বিয়াটা গাইলিমু নে। কিতার লাগি যে আপনার লগে আমার সবতার একটা মিল আছে দেখরাম। আগামী মঙ্গলবারে বিয়া, আপনারা সেন্টার উন্টার সব বুকিং দিলাইন যেন। মামু, তুমি টেকাগুন তুলিলাইও রে বা। টেকা আইজ তো আফায় ফোন দিছলা বেটি। অখন আফার প্রেশার বাড়ি যাওয়ায় গিয়া পয়সা ছাড়তা পারছইন না। অখন কমলা ইখান কুলাই, তো মাথায় কাম করে না। আমি তো বা তারিখ দিলাইলাম, তুমি তো আমারে আগে কইতায় না নি। তালই, মনে কিচ্ছু নেউক্কা না, আসলে তারিখটা একটু পিছুয়ানো লাগে। মনে হয় অলক্ষী লাগি গেছে। ও বেটি, তারিখ না পিছুয়াইয়া এখান কাম করা যায় না নি? কিতা মামু? আপাতত বিয়াইর গেছ থাকি টেকা 1 লাখ আনিয়া কুলাইলাইতো। আফায় তো কইছইন 2 দিন পরে দিবা টেকা। তো টেকা দিলে আবার দিলাইমু। তালইরও তো খরচ আছে, তাইন কিতা অততা কাবার দিতা পারবা নি? সমস্যা নাই বেটি, টেকা 1 লাখ আমি দিমু নে। না রে বা, ইতা শরম, মাইনষে কিতা কইবা? কিওর শরম বেটি? মাইনষে ইতা কইতে কি হুনতা? তুমি তো কয়দিন পরে দিলাইবায়। ফুড়ি কুতারে ভিতরে ফাটাই দেই। হ্যাঁ, ফাটাই দেউক্কা, ফাটাই দেউক্কা। বেশি মাতে। পুতরা বেটা, কইন্যা পছন্দ অইছে নি? জি, ভাইসাব বলে খাটবো। এখন আসল কথা মাতি বাবাজি। জি। ফুড়িগু তুমার পছন্দ লাগছে নি? জি, পছন্দ লাগছে। আলহামদুলিল্লাহ। দামান কইন্যা কিলা হাজানি অইতো, অখানটা মাতিলাউক্কা। আমরার কুনু চাওয়া চিতা নাই। তুমিতাইন কইন্যা হাজাইয়া নিবায়, আর আমরা দামান হাজাইয়া দিমু। সোনার দানার ব্যাপার তো, কেমনে কিতা করতাম, হুট করি কইতাম পারলাম না। কিতা দিতাম গো মাই, তুমি কইলাও। সমাজ বলিয়া একটা কথা আছে, আর যে কয়জন মানুষ আইবা, তারা সম্মানী মানুষ। আর গয়নার তলে টেকা পয়সা খরচ করিয়া কিতা করতা? আম্মা আইলে যত সোনা গয়না আনবা, ইতাও বইনে ফিন্দিয়া কুল পাইতো নায়। আর তালই সাব, আপাততে আপনার আত্মীয় স্বজনর গেছ থাকি মানে সামান্য চাইর পাঁচ ভরি আর কি ইয়ে করিলে, আনিলাউক্কা। আর বিয়ার বাদে এগুলা রিটার্ন দিলাইবানে। আল্লায় তুমারে ফেরেস্তা করিয়া পাঠাইছইন গো মাই, আমি জীবনেও তুমার কথা ভুলতাম না। ইখান কইয়া শরম দেউক্কা না বিয়াই, সব আল্লার ইচ্ছা। বিয়াই, গয়না আর টেকা 1 লাখ আমি কালকেই পাঠাই দিমু। আর সেন্টার আইজউ বুক করিলিমু। ওডি, তে তুমি ঘরো যাও, গিয়া রেডি অইয়া আও, আমি তারারে খানির টেবুলো লইয়া যাই তন। আচ্ছা মামা, তারার কুনু অসুবিধা অয় না জানো? না, অসুবিধা অইতো না, যাও, যাও। এই উঠো। হ্যাঁ, কিতা কইলা? সম্মুখ দেওয়া সম্ভব নায়। শোনা ভাই, সম্মুখটা দিয়া দাও রে গো। আইউক্কা, আইউক্কা, আসসালামু আলাইকুম। আইউক্কা, আইউক্কা। কিতা বা ঘটক সাব, সেন্টার উন্টার অত ঠান্ডা কেনে, বিষয় কিতা বা? তারা মনে হয় আইরা, তারা মনে হয় পার্লারো গেছইন, একটু হাজুগুজু করিয়া আইরা আর কি। আচ্ছা, আচ্ছা। কিতা ব্যাপার? কেউ তো আইলা না, এখন কিতা করা যায়? ইতারে ফোনর উপরে ফোন দিলাম, খালি কয় সম্মুখ দেওয়া সম্ভব নায়, সম্মুখ দেওয়া সম্ভব নায়, এখন আমি কিতা করতাম? আল্লায় জানইন, পিঠা একটা আমি খাই। তোর দুঃখে অইয়া আমি দেখলাম পিঠা খাওয়া লাগবো। দেখছো, এখান থেকে 1 লাখ আর সোনা চাইর ভরি নিয়া তো গাইট বান্ধিয়া দিলাম। ওখানে এইটা আপনার খবরও ধর না, খবরও ধরে না। এখন কিতা করা যায়? এক কাম কর, আমরা বাড়িত যাইতাম না কিতা? হ্যাঁ? হ্যাঁ? ভাই, এক কাম কর। ভাই, আমরা তো ইটাই ঠিক পারে। আমরা চুপচাপ জানি, এই বইটা শিখি। হ্যাঁ? আয়। কিতা বা ঘটক সাব অকল, কিতা খবর? ইতারে ফোন দিরাম, ফোন দিলে তো ফোন খালি বন্ধ দেখায়। অখন কিতা করতাম? কুনু খবর পাইরাম না তো। ইতা কিতা কও? দেখি চাইন আমি ফোন দিয়া। এ, ফোন কাটি দেবা। দেখি চাইন, কইন্যার মামুর অটাত দিয়া। বন্ধ। কইন্যার মামুরটাত লাগাউক্কা। কিতা রে বা, কিতা যে কররায়, উপরআলায়উ জানে। আমরা ইখানো 2 ঘন্টা ধরি আইছি, আইয়া বওয়াত, কিন্তু তারার কুনু পাত্তা নাই। তুমরা কইলায় পার্লারো, পার্লারো 1.5 ঘন্টা অপেক্ষা করলাম। না, আমি ইতা বুঝলাম না তুমরার হাল হকিকত। এক কাম করো, চলো কইন্যার বাড়িত যাই। চলো, আও, আও, দুইজন আও। তুমরা দুইওটারে আমি খাইলিমু রে বেটাইন, আমি পুলিশো দিমু রে তুমরারে। ও বাপরে, আমার 1 লাখ টেকা আর সোনা গয়না সব গেছে রে বাপ। ইতার বাড়িত গিয়া দেখি রে বাপ, ইতার নাম্বার বম্বার কিচ্ছু নাই, ইতার বাড়ি ঘর নাই রে বাপ। আমার অবস্থা শেষ রে বাপ, আমারে বাঁচা রে বাপ, আমারে বাঁচা রে। আমি কইছলাম নি তুমারে? আমি কইছলাম নি? আমি কইছলাম তুমারে বিয়ার চিন্তা বাদ দিতায়? তুমার লোভ, তুমার লোভে তুমারে খাইলো। আজকে আমারে বালা করি বিয়া করাইলায়। বারবার না করছি বিয়া করতাম না, তেও বিয়া করাত বওয়াইলায়। এর বাদেও তুমরা বিয়া করাইতায়। তুই কর বিয়া। এই চলো আমার লগে। সোনা গয়না সব গেছে। ও তুমার লোভে তুমারে খাইছে। তুমি কই রে বাপ? আমার সব গেছে রে বাপ, আমার সব গেছে। আমি এখন কই রে? আমি এখন আমরা তো আগে বুঝছি না, আমরারে উল্টা ফু দিলাইছে। এই তুই কিতা কর? আল্লাহ রে বা, আমরার 70,000 টেকা ইগুইনতা মনো অয় গেল। আমি শেষ রে বাপ, আমি পথর ফকির অই গেছি রে, আমি পথর ফকির অই গেছি। আমি তুমরারে পুলিশো দিমু, আমি তুমরারে পুলিশো দিমু। ইউটিউব চ্যানেলের বন্ধুরা, আসসালামু আলাইকুম। আমাদের সাথে থাকার জন্য সবাইকে ধন্যবাদ। আবার দেখা হবে অন্য একটি নাটিকা বা নাটকে। যারা এখনও আমার চ্যানেলটি সাবস্ক্রাইব করেননি, দেরি কেন? করে ফেলুন।